안녕하세요, 원장입니다. 지난 영상에서 이제 제가 벽난로에 대해서 이야기를 했었는데요. 댓글을 보니까 생각보다 오해하고 계신 부분들이 좀 많은 것 같더라고요. 그래서 이제 오늘은 이 벽난로에 대한 오해들과 또 제가 직접 써보면서 느낀 어떤 진실에 대해서 한번 정리를 한번 해보려고 합니다. 이것부터 먼저 바로 잡을게요. 우리가 이제 집에 설치하는 이 벽난로, 사실 정확하게 말하면은 벽난로가 아닙니다. 우리가 보통 이제 말하는 진짜 벽난로는 이렇게 생긴 파이어플레이스죠. 벽 속에 딱 들어가 있고 그 이제 오픈되어 있는 전통적인 구조입니다. 뭐 이제 문짝에 달린 것도 있긴 하지만 어쨌거나 벽에 들어가 있는 어떤 전통적인 굴뚝도 있고 한 그거를 벽난로라고 하는 거고, 반면에 요즘 대부분 가정에서 사용하는 거는 화목난로, 그러니까 우드 스토브입니다. 근데 이제 이상하게 우리나라에서는 집에서는 그냥 나무 떼는 난방기구를 다 그냥 벽난로라고 부르더라고요. 저도 예전에 좀 이거 이상한데 왜 이걸 벽난로라고 하지? 근데 뭐 다들 벽난로라고 하니까 그냥 이제 그렇게 그냥 불렀는데, 시청자분 한 분께서 이제 댓글로 그거는 벽난로가 아니라 화목난로입니다 라고 이제 알려주시더라고요. 맞는 말이죠. 아마 이제 화목난로라고 하면은 뭐 캠핑용 간이난로나 아니면 이제 옛날 구닥다리 난로 같은 뭐 그런 이미지가 있어가지고 그런지 모르겠는데, 심지어 국내에서 난로 그 화목난로를 취급하는 업체 중에도 제품명을 그냥 벽난로라고 부르는 것도 있어가지고 좀 사람들이 더 헷갈리는 것 같아요. 정리하면은 벽 속에 들어가 있는 이제 그런 전통적인 구조, 그거는 벽난로, 오픈돼 있고 그냥 산타 할아버지가 이제 타고 들어오는 굴뚝도 있고 한 그거는 벽난로. 그리고 반대로 프리스탠딩으로 있는 거는 화목난로입니다. 근데 뭐 어차피 다들 벽난로라고 부르니까 뭐 이 영상에도 그냥 일단 벽난로라고 부르겠습니다. 자, 벽난로 있으면 난방비 아낄 수 있다. 요거는 조금 애매한데요. 이게 반은 맞고 반은 틀린 얘기입니다. 솔직히 말하면 난방비 절약만 생각을 하고 이제 화목난로를 설치하면은 좀 실망할 수도 있어요. 제가 그랬거든요. 막상 장작값 들어가는 것까지 생각해보면은 가스보일러만 쓰는 것보다는 확 줄었다 뭐 이 정도까지는 아니더라고요. 이전 영상에도 제가 얘기했었지만은 일만 좀 많아지고 뭐 그렇습니다. 다만 이제 이 장작을 쪼갯목으로 사는 게 아니라 이 통원목으로 이걸 대량으로 구매해서 직접 자르고 쪼갤 수 있는 그런 이제 환경이 된다면은 아마 장작비를 상당히 아낄 수가 있습니다. 저도 그래서 내년부터는 그냥 쪼갯목 대신에 이제 통원목으로 한번 준비를 해보려고요. 확실히 엄청 싸더라고요. 뭐 지역 조합 같은데 이제 문의하면은 생각보다 아주 싸게 구할 수도 있다고 하는데, 그리고 중요한 거 하나, 이 장작비를 아낀다고 아무나 막 대면은 절대 안 됩니다. 뭐 참나무나 자작나무처럼 이제 좀 잘 마른 그 화렵수를 쓰는 게 좋고요. 소나무 같은 침엽수는 요게 이제 화력은 좋은데 떼보면 이게 그림이 너무 많이 생겨가지고 송진 때문에 이제 그런 것 같은데, 이 난로랑 연통 관리가 상당히 힘들어질 수 있어요. 그래서 벽난로를 설치를 해서 난방비를 확 줄이겠다 이런 기대가 있으시면 난로보다는 사실 먼저 이 장작을 어떻게 할 건지부터 생각을 해보시는 게 좋습니다. 내가 이 장작을 싸게 구할 때가 있다라고 하면은 확실히 난방비를 많이 아낄 수가 있긴 합니다. 자, 그리고 세 번째 오해는 이 벽난로는 미세먼지가 발생한다 라는 거예요. 이거는 사실 어떻게 사용하느냐에 따라서 좀 차이가 큰 부분인 것 같아요. 정상적으로 제대로 설치된 화목난로라면은 이 기압 차이 때문에 공기가 이 실내로 나올 수 있는 그런 구조가 아닙니다. 다만 이제 이 기압이 낮거나 아니면 뭐 외부의 바람이 좀 강한 날에는 처음에 불 붙일 때 그때 이제 탁탁 불 붙이면은 그 연기가 바로 좀 쭉 안 빠질 때도 있긴 하더라고요. 써보니까 저희 집에는 이제 유럽식 화목난로를 설치를 하고 제가 제일 사실 만족했던 부분이 바로 요거였어요. 장작을 중간중간에 보충하려면은 문을 열 수밖에 없는데 이제 이때 실내로 연기가 진짜 거의 안 들어옵니다. 물론 이제 문을 확 제껴 열면은 들어오긴 하는데 문을 좀 이렇게 탁 살살 열어가지고 그 화실 내부 공기의 흐름이 좀 안정된 상태에서 열면은 진짜 거의 하나도 안 들어와요. 바로 옆에 제가 공기청정기를 두고 쓰고 있는데 이걸 문 열었다 닫았다 해도 미세먼지 수치가 정말 전혀 안 올라가더라고요. 제가 이걸 확인했습니다. 다만 이제 미세먼지가 많다고 하시는 분들의 말도 이해는 됩니다. 이게 제가 예전에 호주에 있을 때
그 구닥다리 화목난로를 써본 적이 있었는데, 그거는 이제 문을 열 때마다 뭐 어떻게 해도 연기가 안으로 엄청 들어왔거든요. 예, 그래서 이걸 뭐 연통에 뭐 이걸 조절을 해보고 어떻게 해도 답이 없었어요. 그래가지고 계속 이제 실내에 창문을 열어가지고 환기를 해야 됐었어요. 근데 유럽산 화목난로는 이제 확실히 요런 그 디테일이 좀 다른 것 같긴 하더라고요. 와, 연기 안 나오는 거 보고 진짜 와, 비싼 값은 하는 것 같다 이런 생각이 들었어요. 많이 비싸지. 많이 비싸긴 하지만. 아, 그리고 네 번째 오해입니다. 실내에 산소가 부족해진다. 예. 요거는 맞는 말일 수도 있어요. 그러니까 기밀한 이런 집에서는 산소가 부족해집니다. 실내에서 이제 불을 떼면 산소를 계속 소비를 하게 되니까 실내에 있는 산소 농도가 떨어질 수밖에 없겠죠. 특히 이제 요즘 지은 집들은 기밀성이 옛날 집들보다 워낙 좋아가지고 딱 그 환기를 안 해주면은 실제로 산소 부족이 생길 수 있습니다. 꽉 닫힌 실내에서 이 사람이 계속 숨을 쉬면 어떻게 됩니까? 이 산소는 줄고 이산화탄소 농도는 계속 올라가겠죠. 예. 이제 우리 몸은 이산화탄소가 높아질 때 딱 그 답답함을 느끼게 돼 있다고 해요. 근데 산소가 부족해지는 그 자체는 의외로 우리 몸이 잘 못 느낀다고 하더라고요. 그래서 이제 고산지대 같은데 그 산소가 좀 부족한 데에서도 처음엔 멀쩡하다가 갑자기 고산증이 오는 이제 그런 경우가 생기는 거고요. 이 화목난로는 이게 이제 난로가 불을 떼면서 그 산소만 가져다 쓰고, 근데 이산화탄소는 또 이게 실내로 배출되진 않고 그 외부로 연통으로 외부로 나가기 때문에 기밀한 집에서는 실내 산소가 계속 줄어들 수밖에 없기 때문에 의도적인 환기가 꼭 필요합니다. 그래서 이제 패시브하우스 같은 집들은 아예 외부 공기 주입구를 따로 이제 그 외벽에 시공을 하기도 해요. 저희 집도 이제 난로가 거기 가능하긴 해가지고 벽에다가 구멍을 뚫어서 뭐 공기 주입구를 만들까 생각했었는데, 구멍을 외부에 하나 더 뚫는 게 싫어가지고 그냥 좀 더 자주 환기하는 걸로 하자 이렇게 결정을 했습니다. 뭐 패시브하우스는 아니니까 저희 집이. 그리고 조금 이제 다른 얘기지만 실내에서 벽난로를 쓴다면은 이산화탄소, 일산화탄소 경보기는 꼭 이제 가까이에 두시고요. 그 소화기도 난로 옆에 잘 보이는 곳에 당연히 이제 두는 게 좋습니다. 왜냐면 이게 아무래도 불을 직접 뜨는 그런 기구다 보니까 안전이 제일 중요하겠죠. 안전이 제일 중요합니다. 자, 그리고 다섯 번째 오해는 이 벽난로는 위험하다라는 겁니다. 솔직히 말하면은 이게 좀 위험한 벽난로도 분명히 있습니다. 어떤 제품을 쓰느냐, 어떻게 설치했느냐에 따라 가지고 차이가 아주 뭐 클 수밖에 없어요. 아무리 비싼 난로라도 설치가 엉성하면은 당연히 문제가 생길 수밖에 없고요. 연통에 이런 데서 이제 제일 위험한 거는 이제 연기나 뭐 가스가 그런 게 실내로 유입되는 경우입니다. 그래서 반드시 전문가가 연통을 제대로 설치를 해야지 기밀하고 안전하게 사용을 할 수가 있어요. 이게 그 화목난로, 벽난로 사용하면서 사고 나는 게 가장 많은 사례가 사실 불이 나는 게 아니라 가스가 실내로 유입이 돼가지고 그 일산화탄소 중독으로 사고가 생기는 경우가 훨씬 많다고 해요. 불 나는 것보다. 그리고 정말 중요한 게 안전거리 확보입니다. 이게 전통적인 주물로 된 화목난로는 좀 그 난로 자체가 막 엄청 뜨거워지기 때문에 복사열로 이제 바로 그 뭐랄까 직관적인 따뜻함을 딱 주는데, 그 애들하고 이제 반려동물이 좀 가까이 가면은 화상의 위험이 아주 큽니다. 그래서 이제 저희처럼 아이를 키우는 집은 이런 이유 때문에 주물난로는 애초에 저는 이제 고려를 하지도 않았고요. 단열재가 들어간 이제 유럽식 벽난로를 선택을 했습니다. 사실 처음에는 난로가 좀 확 뜨거워야지 좋은 거 아닌가 이제 이런 생각도 있었는데요. 막상 써보니까 요즘 나오는 이제 그런 유럽식 벽난로는 복사열하고 이제 대류열을 같이 활용을 해가지고 공기를 순환시키는 방식이라 난방 효율이 훨씬 더 좋다고 하더라고요. 실제로 제가 써보니까 그 난로 근처에 가면은 당연히 이제 앞에 있어 뜨겁긴 한데 이 좌우나 뒷면은 생각보다 많이 뜨겁진 않더라고요. 예전에 제가 주물난로 써봤을 때랑 비교하면은 이게 주물난로는 이제 근처만 엄청 뜨거운 그런 느낌이 있는 반면에 그 공간 전체가 데워지는 데는 좀 시간이 걸렸었던 것 같고, 지금 쓰고 있는 이런 이제 대류식 벽난로는 처음에는 뭔가 좀 천천히 좀 온도가 올라가는 것 같다가 한 30분 정도 지나면은 공간 전체에 그 온기가 확 느껴지더라고요. 이 벽난로도 기술이 이제 확실히 많이 좋아졌구나 이제 그런 생각이 들었습니다. 그리고 이제 마지막으로 검증이 안 된 좀 애매한 제품이나 이제 개인분들이 자작해가지고 파는 DIY 뭐 스타일의 그런 난로 같은 거는
어찌 보면 성능하고 안전이 좀 검증이 되지가 않았기 때문에 좀 조심하셔야 됩니다. 뭐 안 좋다는 얘기는 아니지만 뭐랄까 그런 성능에 대한 부분이 좀 하여튼 저는 의심이 되더라고요. 이 앞에서 말씀드린 것처럼 이 벽난로에 대한 오해를 하나씩 보면은 우리가 벽난로라는 물건에 대해 사실 잘 좀 모르는 게 많아도 생긴 오해라는 생각이 듭니다. 당연하죠. 이제 우리는 온도 문화에 익숙한 한국 사람들이니까요. 예, 써본 적이 없으니까 어떻게 알겠습니까? 저도 예전에는 벽난로를 그냥 불 때는 뭐 어떤 그냥 뭐 드럼통 같은 정도라고 생각했었는데 직접 설치하고 사용을 하면서 생각보다 이 벽난로에 대해서 많은 게 있고 또 그걸 배우게 됐습니다. 요즘 벽난로는 뭐 연소 방식, 공기 유입이나 뭐 배기 구조, 그다음 안전 설계까지 이게 꽤 많은 그 기술이 복합적으로 들어간 제품이더라고요. 그래서 벽난로가 뭐 좋다 나쁘다 뭐 이렇게 단순하게 판단하기보다는 어떤 방식의 제품인지 이제 어떻게 설치되고 어떻게 사용을 해야 되는지를 요거를 이제 먼저 좀 제대로 잘 이해를 하고 접근해야 하는 이제 그런 물건이라고 생각을 해요. 그래서 이제 이 영상이 저처럼 뭔가 벽난로에 대해서 좀 어렵게 느끼셨던 분들께 도움 됐길 바랍니다. 벽난로를 지금 이미 사용하고 계시는 분들이나 뭐 더 좋은 뭔가 아이디어가 있으신 분들, 혹시 의견 있으신 분들은 편안하게 밑에 댓글로 여러분들의 생각을 남겨주세요. 그럼 제가 꼼꼼하게 보고 알려드릴게요. 감사합니다. 네? 혜린이 맞네?